এখন তো আমরার সালামরও স্টাইল বদলি গেছে, খালি এইবার। তে নির্বাচনর লিডার যেরা, এরা নির্বাচনর টেবিল, সালাম আলাইকুম, সালাম আলাইকুম, সালাম আলাইকুম, সালাম আলাইকুম। আজকের সমাজে অধিকাংশ ফ্যামিলিত স্বামী স্ত্রীর মিল নাই, মাত্তা নাই, মহব্বত নাই, ঠিক নি? এমনে গাঁওর বেটার লগে বেটায় মাততো পারে বালা, গাঁওর ভাবির লগে মাততো পারে বালা, ভাবিয়ে ভাইসাবর লগে মাততো পারে বালা। লাগাবাড়ির দেওর আইলে ইগুরে খুব সুন্দর করি, "ছোট ভাই বালা?" ছোট ভাই কইয়া টুটো উঠতে পারে, কিন্তু জামাইর লগে খেট খেট। বুঝা যায় ডেগে ডেগে তাস করে। মাতইন না? লেখেনে, ই ঘরো নবীর আদর্শ নাই। দয়া করি মাতুক্কা, ই ঘরো কিতা নাই? নবীর আদর্শ নাই। আইজ তনে আমরা বিবি বাচ্চারে সালাম দিতাম নি? কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আইজ তনে গিয়া ঘরো সালাম দিবা নি? যুদি মানুষ অইয়া থাকইন, তাইলে বিবিন্তেও বুঝিলিবা, 2 দিন, 3 দিন, 4 দিন, 6 দিন দেওয়া বাদে আপনার বিবি মানুষ অইয়া থাকলে আপনারে সালাম দিবার দিতা নায়, আল্লার বান্দি আগেউ সালাম দিলি। আর যুদি মানুষ ন অইয়া অইন্য কুনু জাত অইতো, তে হয়তো একটু ব্যতিক্রম অইতো। নবীয়ে বিবি অকলরে সালাম দিতা, আমরা দেই নি? না, শরম করে। অলা শরমর ঘরর শরম। নবীয়ে বিবি অকলরে সালাম দিছইন, বিবি অকলে নবীরে সালাম দিছইন, নবীয়ে বাচ্চাইন্তরে সালাম দিছইন, বাচ্চাইন্তে নবীরে সালাম দিছইন। মানে কিতা বুঝা যায়? আপনে আমি বিবিরে সালাম দিতাম নি? মাতরা না, দিতাম নি? না মনে মনে কইরা বুলে, "ফেঞ্চুগঞ্জ তনে বেটায় আমরা হবিগঞ্জর মানষরে মাউগা বানাইতো করি আইছি।" বেজার অইন না জানো, আল্লার রসুলে যেখান হিকাইয়া গেছইন, ইখান করতাম নি? আপনে বাচ্চাইন্তরে 2-4 দিন সালাম দিয়া দেখউক্কা, বাচ্চাইন্তে আপনারে সালাম দিবো ইনশাআল্লাহ, ঠিক নি? অউ সালাম আদান প্রদান করবা, দেখবা নে, ই ঘরো আল্লায় রিজেক রুটি দিবো, বরকত দিবো, ই ঘরো আসমান তনে আল্লার রহমত নাজিল করিয়া ই ঘররে শান্তি করি লইবো। এখন তো আমরার সালামরও স্টাইল বদলি গেছে, খালি এইবার। কত জাতর সালাম বার অইছে বাজারো, আফসোস। সালাম আলাইকুম, সালাম আলাইকুম, সালাম আলাইকুম। কত স্টাইল। তে নির্বাচনর লিডার যেরা, এরা নির্বাচনর টেবিলো, সালাম আলাইকুম। সারা দেশ আতাইল দেখে। তাও অউ গালা দিয়া, জিকাও আলিম অকলরে, ই গালা দিয়া নবীয়ে নিষেধ দিছে। ই গালা দিয়া নিষেধ দিছে। নবীয়ে কইছইন, "তুমরা ইহুদি নাসারা অনুসরণ করিও না। উম্মতে মুহাম্মদী যুদি আত তুলিয়া সালাম করে, তে অলা সালাম করো। ইলা নায়।" কিলা? কউক্কা, অলা নি না অলা? জি? আতর গাতারে নিজর চেহারা বাইরে। আমার পীর ও মুর্শিদ ফুলতলি সাবে দেখতে, সালাম আলাইকুম। অলা। অখান মনো থাকে জানো। অইন্য জাতির সাদৃশ্য অবলম্বন করইন না জানো। সাহাবী অকলর অভ্যাস আছিল সালাম দিতা, আলী রাদিয়াল্লাহু তাআলা আনহু আগে আগে সালাম দিতা। ঘটনাচক্রে একদিন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সাক্ষাৎ অইছে, সালাম না দিয়া উবাই থাকছে। আবু বকর সিদ্দিকে কইন, "ইন তো মোরে ডেইলি সালাম আগে দিতা, আইজকে দেইন না, বিষয় কিতা?" হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কইন, "আসসালামু আলাইকুম।" আলী রাদিয়াল্লাহু তাআলা আনহু সালামর জবাব দিছইন, কুনু মাত কথা না মাতিয়া গেছইন গি হযরত আবু বকর নবীজির দরবারো। গিয়া কইন, "ইয়া রাসূলুল্লাহ, একটা বিচার। ডেইলি আলী আমারে আগে সালাম দেইন, আইজ তাইন মোরে সালাম দিলা না, বাটে বুঝা গেল আমার উপরে কুনু গুসা উসা। আমার জানা নাই আমি তানরে কুনু কষ্ট দিছি।" নবীয়ে জিকাইলা, "কুন?" নবীজিয়ে কইন, "আলী, আবু বকর তুমার বয়সে বড়, তুমি তানরে সালাম দিরায় তো, দিতায় তো। আইজকে সালাম দিলায় না কেনে?" হযরত আলী রাদিয়াল্লাহু তাআলা কইন, "ইয়া রাসূলুল্লাহ, অনুমতি দিলে ছোট একটা কথা কইমু।" নবীয়ে কইন, "কও।" বলে, "ইয়া রাসূলুল্লাহ, গত রাইত ঘুমাইছি বাড়িত, যেমনে চউখ লাগছে আমি চাইয়া দেখি জমিনো রইছি না, আল্লার জান্নাতো গেছি।" এরা ঘুমাইলে জান্নাত দেখতো, আর আমার টাকু ভাই ঘুমাইলে বল খেলাত উঠে, গোল কতটা যেন দে। মাতইন না। দুখ লাগে আইজকে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, নাউজুবিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ, তাবারাকাল্লাহ, তাওয়াক্কালতু আলাল্লাহ, আউজুবিল্লাহ, বিসমিল্লাহ, ইতা বাদ দিলাইছি। ইতা বাদ দিয়া লগ ধরাইয়ে, yes, no, very good, thank you, okay, fine, good morning, good night, তোর চৌদ্দগুর কপাল। ইলা মুসলমান আছে না নাই? কউক্কা, আছে নি? বুঝিয়া জবাব দেউক্কা, আস্তা রাইত যদি কুনুকে good night, good night, good night, good night, good night কইয়া মরে, নেকি কয়টা? হ্যাঁ? আর যদি খালি উঠতে সময় খালি কইলা যে, "আল্লাহুম্মা বিসমিকা আমুতু আহইয়া।" যদি মানুষটা মরি যায়, ওয়াল্লাহি, আল্লাহর কসম, ই মানুষটা জান্নাতি অইয়া মরি গেছে। জুরে কউক্কা সুবহানাল্লাহ। মুসলমানর সংস্কৃতিত লাভ না অইন্য ধর্মর সংস্কৃতিত লাভ? আমরার মাঝে কিছু মানষর মাথাত কিরমি কামড়ার। হে তার ফুয়ারে হিকার খালি, "ও ফুত, তুমি কও গুড মর্নিং।" ঠুন্ডার ঘরর ঠুন্ডা। গুড মর্নিং হিকাইয়া লাভ কিতা অইতো? ই মুসলমানর বাচ্চা good morning, good night ইটা বাদ দিয়া যদি ইসলাম ধর্ম মোতাবেক যদি শব্দ চয়ন করি, লাভ না ক্ষতি? একবার আলহামদুলিল্লাহ পড়লে প্রতিটা অক্ষরে 10টা নেকি, আর ই মানুষর উপরে আল্লাহ খুশি অইয়া জান্নাতর আটখান দরজা খুলিয়া দিল। একবার সুবহানাল্লাহ পড়লে বন্দারে নেকি তো আল্লায় দিবো, কতখান বুলে আসমান জমিনর ফাঁক জাগারে আল্লায় নেকি দি ভরিয়া দিবো। খালি তা নায়, সুবহানাল্লাহ কওয়ার সাথে সাথে জান্নাতো একটা গাছ উঠবো, ই গাছ এত বড়, 200 তনে 250 বছর পর্যন্ত ই গাছর ছায়ার নিচে দৌড়াইলে, ঘুড়া দৌড়াইলেও ই গাছর ছায়া শেষ অইতো নায়। বুলে, গাছ বড় অওয়ায় লাভ কিতা অইছে? বুলে, গাছ যত বড় অয়, তার পাতা অত বেশি অয়। মাতইন না? বট গাছর পাতা বেশি না কলা গাছর পাতা বেশি? অউ যে গাছ যেগু 200 বছর পর্যন্ত ঘুড়া দৌড়াইলেও ই গাছর ছায়া শেষ অইতো নায়। অউ গাছর প্রতিটা পাতায় পাতায় আল্লাহর রহমতর এক একজন ফিরিস্তা সুবহানাল্লাহর জিকির আরম্ভ। বুঝরা নি? কতদিন জিকির করবো? ইয়াউমাল কিয়ামা, কিয়ামত পর্যন্ত। যা নেকি অইবো, সারা নেকি আল্লাহর যে বন্দায় সুবহানাল্লাহ কইয়া গাছ লাগাইছিল, অউ বন্দার আমলনামাত দান করা অইছে। লাভ না ক্ষতি? হ্যাঁ? ই জাগাত যদি কয়, "thank you", কউক্কা, ঘুড়ার ডিম, মাতইন না? Thank you কইলে কুনু লাভ অইবো নি? একটু বুঝিয়া, দয়া করি, একটু বুঝিয়া লই। যেসারে পাইলে কইতা নি, "গুড মর্নিং"? লে না, মুসলমান হিসাবে, "আসসালামু আলাইকুম" কউক্কা। আমরার পয়লা করি সাক্ষাতে কিতা অইতো? না, কত অইল গফ করা বাদে। আমরার মাঝে কিছু মডার্ন হুজুর অকলও আছইন, বক্তব্য দিয়া মাঝখানো গিয়া, "আসসালামু আলাইকুম।" আল্লাহ আস্তে কইন যেন ইতা করতা না। কেনে? সুন্নত তরিকা অইলো আপনে কথা কইবার আগে সালাম দিতা। ঠিক নি? আল্লাহর ওয়াস্তে অখানতা পারলে ধরিয়া রাখইন যেন। নবীরে সাহাবীয়ে জিকাইন, "ইয়া রাসূলুল্লাহ, উত্তম মানুষর পরিচয়?" নবীয়ে কইন, "যে মানুষে পরিচিত অপরিচিত মানষরে সালাম দিবো আর মানষরে বেশি বেশি করি খাবাইবো।" কষ্ট অই যার নি বেশি? আচ্ছা। নাইলে কষ্ট অইলে আমি দিয়া প্লাস্টিক। আচ্ছা। আমার মাত বুঝরা নি? পরিচিত অপরিচিত মানষরে দেখলেউ যে সালাম দিবো, আফশুস সালাম, সালামর প্রচলন বেশি করবো, আর মানষরে বেশি বেশি খাবাইবো, ই মানুষ অইলো উম্মতে মুহাম্মদীর মাঝে দামি মানুষ, শ্রেষ্ঠ মানুষ। আমরার খাইছলত উল্টা। তাইন যুদি গাউর বড় কিচ্ছু অইগেছইন, তে অখন তানরে সারা গাউয়ে সালাম দিতে অইবো। না দিলে তান ভিতরে অত বড় কুমড়া অইছে, টংসিলে ডাক দিলাইছে। মাতইন না? তাইন মনে মনে বার চাইন, ইমাম সাবে দেখি আমারে সালাম উলাম করইন না, চকুত লাগে না নি? মাতইন না? ইলা কিছু কপাল পুড়া আমরার এলাকাত আছইন? আপনারার এলাকাত না, আমরার এলাকাত কইছি আছে। আছইন নি? তাইলে ইতারে কইন যেন বুলে, তুমরার বউয়াইন্তে তুমরারে হুরুন দি বাড়াইবো। কপাল পুড়া, কপাল পুড়া। নবীজি সাল্লাল্লাহু আলাইহি সাল্লাম যানরে আল্লায় দুনিয়া এবং আখেরাতর বাদশা বানাইছে, অউ নবীয়ে কইছইন, "আগে সালাম দিও।" সুবহানাল্লাহ। নবীয়ে আগে সালাম, নবীয়ে বিবি অকলরে সালাম দিতা, আমরা দেইনি? না, শরম করে। অলা শরমর ঘরর শরম। নবীয়ে বিবি অকলরে সালাম দিছইন, বিবি অকলে নবীরে সালাম দিছইন, নবীয়ে বাচ্চাইন্তরে সালাম দিছইন, বাচ্চাইন্তে নবীরে সালাম দিছইন।